ส้มปงมันบองโอนจะไป subscribe นั่งสัญญารูปกันดังดำไปทุกบ้านเอาห่อระซะพร้อมแต่งการทุกที่มุกชิมาต่อหนึ่งจริงรอดไงชิมาโซนทุกการงานมอนกายกรุบหนึ่งยิมริบสู้ตลอดอลโลกสไลด์หนึ่งกิญญาณเปรมมันปงมันบองโอนตุเตสนุจนอคณิจิตีกรุบหนึ่งจิตีรับแอนบันขนมบัตรไงในยิงเวิร์ลจุกคณีสายยิ่งทำไมมารอตีนอคขนมนิตีห่อระซับชามทั้งไงชินำแต่ปีบานาบุรีทั้งไงซอกมาคือตีมาไพ่ประมวยไข่อุสเพียชินำปีปอนมาไพ่ใบเต่าหนึ่งทั้งไงประปีเก้าไข่เจชินำทอกบัญญัติปุระสักกายปีปอนประมวยหกสับประปีบันขนมบัตรไงมาส่งนี่ได้ยิ่งไงปุ่มไม้ปนมาประกอบการงี้ต่อขึ้นในเด็กขนมจองสับดาสับดาสมยุนปูปุ่มไม้ปนฟื้นดำนาดำนาบกนาจุบตายสลายสกสำนางล็อกกรอบไปบริประกอบไปแกงเงยไว้ไว้แต่ตัวบ้านเราและดับพอลอภาษากุยตีกบจนหอกนี่ให้เด็กขนมทางนี้อรุณีเด็กขนมแชมบกช่วงนี้ชินำข้าวชินำแต่ปีนี้เป็นซาตราคณิตสมิตาการปรองระยะประยายยกเจ็ดราจมูกขึ้นในบ้านกู้เติมจิการรอภาษาบ่มพอดเมียนปัญห้าบิดบินไล่ហើយនៅក្នុងបាត់ថ្ងៃនេះផងដែរទ្វារចោវិញនោះគឺថនត្រង់ជើងទេវតាឲ្យឬបាត់ថ្ងៃសង់ផ្ទះធ្វើដំណើរកំសាន្តជួយប្រែរកស៊ីភិអូនអ្វីមួយនោះគឺលោប្រសាណណាមានបញ្ហាណាមួយមកបៀតបៀនយាយនោះទេតែតែទទួលបានភាពជោគជ័យកកបលោប្រសារីការធ្វើដំណើរជួបតែសេចក្តីសុខតាំងពេលទៅនឹងត្រឡប់មកវិញមានបញ្ហាបៀតបៀនឡើយសូមប្រិមត្តពងឯងបូនទូទាំងសនុចំណោះគ្នាកមិនលេខសំណាងក្លឹប999ដើម្បីសុំសេរីសុខសុំសំណាងល្អសុខស្វាភាពក្នុងក្រុមគ្រួសារដល់គ្នាប្រកបកិច្ចការងារអ្វីៗដំណើរការបានជោគជ័យល្អផ្សារដល់គ្នាក្នុងថ្ងៃនេះសូមសម្រេចបាននៅលទ្ធផលល្អផ្សារគួយទីគប់ចិត្តដល់គ្នាមកជីវតមកទីនេះជំនល់អលនេះចំពោះការមើលក្បួនទិសវិញម្ដងទៀតណាក្នុងការជាដំណើរប្រកបរបររកស៊ីជីដូទីចិត្តទីឆ្ងាយបើទទួលបាននៅជោគជ័យសេរីសេរីជ័យមង្គលសំណាងល្អសុខសាន្តពីដល់គ្នាផងដែរនោះនៅក្នុងថ្ងៃបាទសុខនេះសូមព្រមប្រកបអូនទូទាំងស្នេហ៍ជំនោះគ្នាធ្វើដំណើរកំសាន្តប្រកបកិច្ចការងារសូមប្រកាន់យកទិសពីយប់គឺជាទិសបរងរស់លោកនេះធ្វើឲ្យតែងតែទទួលបានជោគជ័យនិងសំណាងល្អប៉ុន្តែលោកនេះមិនគួរចោលយត្រាទៅទិសអាគ្នេយ៍ឡើយគឺជាទិសបរងស្លាប់លោកនេះធ្វើឲ្យមួយមិនគប់ប្រសាឡើយបាទជីវតមោទនេះចំណងចំពោះកម្មក្បួនទំនាជ្រើសក្នុងការអង្គុយក្នុងពិធីរៀបមង្គលការពិធីសែនព្រេននៅលេលបៃស៊ីសនបន្ទទបាននៅជោគជ័យសេរីសុស្ដីជ័យមង្គលសំណាងល្អសុខសុខភាពដល់គ្នាបាទផងដែរនោះនៅក្នុងថ្ងៃបាទសុខនេះសូមបងប្អូនទូទាំងស្នេហ៍ជំនោះគ្នាសូមធ្វើការបាទអង្គុយទៅទឹកគ្នាទើបមានជោគជ័យនិងសំណាងល្អតាមមនុស្សនេះបែរមុខត្រកទីកន្លែងទើបមានជោគជ័យសំណាងល្អសុខសុខភាពក្នុងក្រុមគ្រួសារទាំងអស់គ្នាបាទជាបតមកទៅនេះចំណងចំពោះកម្មក្បួនបាទការក្បាតយាមកលាដែលលោកប្រានបានចងក្រងក្បួនយាមកលានេះដើម្បីទុកប្រើសម្រាប់គុណចៅចំនួនក្រោយក្នុងការជាដំណើរប្រកបការងាររកស៊ីជីនដូទីចិត្តទីឆ្ងាយដើម្បីទទួលបាននៅជោគជ័យសេរីសុស្រីជ័យមង្គលសំណាងល្អសុខសុខភាពតអស់គ្នាផងដែរនោះនៅក្នុងថ្ងៃបាទសុខនេះសូមបងប្អូនធ្វើការអនុវត្តជាមួយយើងខ្ញុំនៅក្បួនយាមកលានេះនឹងមានប្រសិទ្ធភាពខ្ពស់ហើយឥឡូវនេះកុំឲ្យខាតពេលវេលាយូរសូមបងប្អូនមករីរីស្នាប់តាណាមកជាតអស់គ្នាដូចតទៅចំពោះការជិះដំណើរម៉ោងយប់ព្រឹកពីម៉ោង1រងាដល់ម៉ោង 6:30 នាទីព្រឹកគឺជាម៉ោង04មានន័យថាគឺលន់ណាលោកអ្នកធ្វើអ្វីក៏ដោយតែងតែទទួលបានភាពជោគជ័យកកបលោផ្សារគួរយទីកក់ក្ដៅតអស់គ្នាមានបញ្ហាណាមួយមកបៀតបៀនយាយនោះទេតែងតែទទួលបានភាពជោគជ័យកកបលោផ្សាររីកាធ្វើដំណើរទីចិត្តទីឆ្ងាយជួបតែសេរីសុខក្នុងពេលទៅនឹងត្រឡប់មកវិញមានបញ្ហាមានមានទេតែងតែទទួលបានភាពជោគជ័យកកបលោផ្សារសូមបងប្អូនធ្វើដំណើរទៅណាមកណាជួបតែសេរីសុខក្នុងពេលទៅនឹងត្រឡប់មកវិញមានបញ្ហាមានមានទេនៅក្នុងថ្ងៃនេះជាបុកាជិះដំណើរម៉ោងពេញពលលើចាប់ពីម៉ោង 6:30 ដល់ម៉ោង 11:00 បាទគឺជាម៉ោងបាទ01មានន័យថាជាម៉ោងគ្រូការជាលោកអ្នកប្រុងប្រយ័ត្នប្រយែងយកចិត្តដាក់ចំពោះការប្រកបកិច្ចការងារនិងការធ្វើអ្វីមួយបានគោះទៅប្រសើរជាបុកាជិះដំណើរម៉ោងថ្ងៃត្រង់ចាប់ពីម៉ោង 11:00 ដល់ម៉ោង 2:00 បាទគឺជាម៉ោង04មានន័យថាជាម៉ោងជោគជ័យរកការប្រកបកិច្ចការងារអ្វីៗទទួលបាននៅលទ្ធផលល្អផ្សារគួរទីគប់ចិត្តទាំងអស់គ្នាជាបុកាជិះដំណើរម៉ោងរសៀលចាប់ពីម៉ោង 2:00 ដល់ម៉ោង 5:00 គឺជាម៉ោងបានកាក់ក្បាតមានន័យថាលោកអ្នកធ្វើអ្វីមួយនឹងកើតនៅក្តីអន្តរាយសូមលោកអ្នកទុករបស់របរមែនវាពីប្រិយមិត្តជីវិតកុំឲ្យមានរឿងណាកើតឡើងជាបុកាជិះដំណើរម៉ោងល្ងាចចាប់ពីម៉ោង 5:00 ដល់ម៉ោងជួគេងគឺជាម៉ោង
แบบพนัดโซ่ในถัดแต่เตยส่วนเชิงลุนเนี่ยทว่าไว้เมื่อมันจุกกรุไลหายลุนเนี่ยก็มันจุบเนื้อสำเนียงไว้มูลในเต็นต์ขนมจีล้อมองนี่แบบประมาณพวกไอ้พวกตัวเตยส่วนจีนอ่ะคนนี้เต็นต์ดับบันดาลนั้นสนับโนกาตัวเต็นต์เนื้อปีกบุญมวยจุ่มนู่นยมวยยึกเชื่อมโนกระดองแบบทั้งนี้เราในส่วนมาปันต่อการสนับโนนิตีฮาราซาพยามทั้งไงเช่นนั้นแต่ปีปันต่อติดยมวยยึกเชื่อมตาตาดีไซน์นุ่มเบียนแก่ปลายปลุกเต้าจีนันนุ่มส่งพวกไอ้พวกโมตันันสนับยมวยยึกเชื่อมต่อคนนี้เราก็มาการเป๊ะส่งสนับแต่บุกชิมาโนฮาราซาเช่นนั้นแต่ปีด้วยต่อเต้าชีพต่อโมเต็นต์จุ่มนาลอัลเนนิกาโนกระดองฉันชุดจุดจิตใจใส่ระบบของไอ้พวกมันขนมบัตรทั้งนี้เคยแทนบัตรสลดเจ้าบัตรขนมบัตรทั้งนี้ดูใส่ระบบอารมณ์เนี่ยบัตรสลดเจ้าดิฉันให้ลุ้นเนี่ยฝ่าไว้มือกระน้อยตายตัวบัตรพิบจุกใจกะกอบหลบซ่าเรียกแอดฟอร์มนาติจิติช่างจูบตายสลายสกตังไปเต้านังตลอดมาไว้มาเมียนปังแฮมีดบินุเต้ตายตัวบัตรพิบจุกใจกะกอบหลบซ่าเรียกแอดฟอร์มนาติจิติช่างจูบตายสลายสกตังไปเต้านังตลอดมาไว้มาเมียนปังแฮมีดบินุเต้ตายตัวบ้านอภิบจุกใช้กะกอบรอภาษาเรียกการทุ่มหนาจูบตาสดายสดตั้งเปรตเต้านังตลอดมาไว้มาเมียนปายห้าบิดบินไล่ส่วนบุกมาโพนตุเตียสนุจนอกนี้กบันเลยสำนางเล็บประมุ่นรอยแก้วสะประมุ่นใบสมสดายสดสมสำนางรอต่อขณีประกอบกายแกงเงี่ยไว้ดำเนินการบานจุกใช้ล้อมประสาชีพตอมโอเทนิจุบนาบุกมาโพนตุเตียสนุจนอกนี้ดินในการนักร้องฉันเฉลยตัวใส่ระบบวงแหวนบันกรองบาดแค่นี้เคยแทนบาดสลดเจ้าบันกรองบาดแค่นี้ดูใส่บาดทะเลสลดเจ้าในชั้นเฮาอิลูเนตเฟอร์ไว้มือกระไรตายตายแต่ตัวบันอภิบจุกใจกะกอบหลบซาแต่หน้ามวยจำนวนตลอดมาไว้มาเวียนปายแห่หน้ามวยหมกบิดเบียนยียินเตตายตายแต่ตัวบันอภิบจุกใจกะกอบหลบภาษาเรียกการฝรั่งนาตีจะติดง่ายจูบตายสลายโซ่ต่างเพลเต้านังตลอดมาไว้มาเวียนปายแห่บิดบินุเตตายตัวนภิบจุกเจกกอบหลอบซาเรียกาทุนเนื้อจูบตายสลายสุดต้องไปเต้านังตลอดมาไว้มาเวียนไปแห่บินบินุเตสมกับมันเลยสำแนงประบายรอยไปสับประบายดมใบสมสลายสุดสมสำแนงล้อต่อเนี่ยจีบตอมโอตินิจุมนาปงไอโปนุเตสันจุนอคนิเดกาณครองแชมป์แคลดูดใส่ระบบของไอ้โป้มาในกรงบาดทางนี้เคยแทนบาดรอจีมาชุ่มมาในกรงบาดทางนี้ดูดใส่ระบบแล้วเนี่ยบานรอจีมาชุ่มโดยเช่นเฮลูเนทเฟอร์ไว้มือกระน้อยตายแต่ตัวบานอภิบจุกใจกะกอบรอภาษาแต่นะมวยจำนวนตลอดมาเว้นมาเมียนปายแห่นามวยหมกบิดเบียนยีจินโนเตตายตัวบานอภิบจุกใจกะกอบรอภาษาเรียกแอดฟรมเนอร์จูบตาสลายสกตังเปลเต้านังตลอดมวยมันเวียนปังแฮบิดวินุเตหับกาโรคซีมกระบอตุยทุ่มไกรตีจิตติช่างง่ายเราตึกเราโกกเราอากาศไกรนุกอตัววันอภัยกำไรกรอนยิติเปจเจตมันเวียนพลบานามวยหมกบิดเวียนยิจินุเตตายตัววันอภิบจุกเจกกอบรอภาษาเรียกการฟื้นน้ำที่จิตติช่างง่ายจูบตาสลายสกตังเปลเต้านังตลอดมวยสมกำมันเลยสนางพรมรอยเก้าสับประบุนใบสมสลายสกสมสำแนงล้อต่างออกคันนี้ชีพตามโอเทนิจำนาปงไอโบนเดเดสนิจนาคันนี้ตินินตะการนักกรมจำท้อบุรุษใส่ระบบปงไอโบมันนักกรองบัตรคันนี้เคยแทนบัตรรอชีมับชุ่มมันนักกรองบัตรคันนี้ดวงจะใส่ระบบแล้วเนี่ยบัตรรอชีมับชุ่มในชั้นเฮ้ยลูเดทเฟอร์ไว้มือกระน้อยตายตัววันอภิบจุกใจกะกอบหลบซาวมวยจำนวนตลอดมาไว้มามีนปายแห่นามวยหมกบิดเบี้ยนยียินโนเตตายตัววันอภิบจุกใจกะกอบหลบซาวเรียกาเฟอร์ดำนาติจิติช่างจูบตายบาสกรายสกตังเปเต้านังตลอดมาไว้มามีนปายแห่บิดบินไลฮาบกาโรคซีมกระบอตุยทุ่มไกรตีจิติช่างเพลาตึกเพลาโกเพลากะไรนุกอตัววันอภัลกำไรกรอนยิติเป็นเจ็ดมามีนพัลบะบิดบินเตสมบุกมาโพนเตสนิจนกนี่กบันเลยสำแนงประบายรอยปลายสับประบายดำใบสมเสด็จสกสมสำแนงล้อสกสวัสดิ์พิบขนมกรมกรุษต่างออกนี่ชีพตามโมเตนิจุมนาลปงมาโพนเตสนิจนกนี่เดกาดกรมัดชั่มร้องกุรสัยระบบปงมาโพนมาดกรมัดทางนี้เคยแทนบาดหล่อชีมับชุ่มมาดกรมัดทางนี้ดูกุรสัยระบบอารมณ์เนี่ยบาดหล่อชีมับชุ่มในชั้นเฮาดูเนี่ยทว่าไว้มือกระน้อยตายตายแต่ตัววันอภิบจุกใจกะกอบหลบซ่ามวยจำนวนตลอดมาไว้มันเวียนค
แห่นามวยหมกบิดเบียนยีจินุเตตายตัวนับเพียบจุกเช็กกะกอบรอภาษาเรียกการฟื้นมนาติจติเชงจูบตายบาสกระได้ซอกตั้งเปลือเต้านังตลอดมาไว้มาเมียนแฟนแห่บิดเบียนลายหาปากการอกซีมกระบาดตัวถุงไกรติจติเชงเปล่าตึกเปล่าโกเปล่ากะไกรนู้ก็ตัวนับพอลกำไรกรอนยีตีเป็นเช็ดมาเมียนพอลแบนนามวยหมกบิดเบียนยีจินุเตตายตัวนับเพียบจุกเช็กกะกอบรอภาษาต่อคืนជាបតមកទៅនេះចំណងអលនេនិកានៅក្នុងឆ្នាំសាញ់នុរស័យរបស់អលនេបាននៅក្នុងមួយថ្ងៃនេះឃើញថាបានឡើងខ្ពស់ត្រដែតបាននៅក្នុងមួយថ្ងៃនេះនុរស័យបានងើបឡើងខ្ពស់ដូច្នេះហើយលោកនេះធ្វើឲ្យមួយក្រោយតែងតែទទួលបានភាពជោគជ័យកកបលបផ្សារមួយចំនួនត្រឡប់មកវិញមានបញ្ហាបៀតបៀនទេតែងតែទទួលបានភាពជោគជ័យកកបលបផ្សាររីកាធ្វើដំណើរទីចិត្តទីឆ្ងាយជួបតែសេរីសុខទាំងពេលទៅនឹងត្រឡប់មកវិញមានឧបសគ្គបៀតវិនិលាយសូមបងប្អូនទាំងអស់គ្នាខមមិនលេខសំណាង888ដើម្បីសូមសេរីសុខសូមសំណាងឡោះទាំងអស់គ្នាជីវតមកទីនេះចំណល់អលនេតកានៅក្នុងមួយឆ្នាំមកមីនោះរសៃរបស់បងប្អូនមកនៅក្នុងមួយថ្ងៃនេះឃើញថាបានឡោះជីមកជុំមកនៅក្នុងមួយថ្ងៃនេះដូចរសៃរបស់អលនេបានឡោះជីមកជុំដូច្នេះហើយលោកអ្នកធ្វើឲ្យមួយក្តោយតែតែទទួលបានភាពជោគជ័យកកបលោភសារមួយចំនួនត្រឡប់មកវិញមានបញ្ហាណាមួយមកបៀតបៀនយាយជីនោះទេតែតែទទួលបានភាពជោគជ័យកកបលោភសាររីការធ្វើដំណើរទីចិត្តឆ្ងាយជួបតែសេរីសុខទាំងពេលទៅនឹងត្រឡប់មកវិញមានបញ្ហាបៀតបៀននោះទេហើយបការរកស៊ីផ្លូវទឹកផ្លូវគោផ្លូវកាសក្រៃនោះក៏ទទួលបានផលកំរៃក្រញយីទីពេញចិត្តមានផលបាក់បៀតបៀននោះឡើយសូមបងប្អូនទូទាំងសនុចំណោះគ្នារកស៊ីកាច់កាងងារໄວមួយក្រៃនោះក៏ទទួលបានផលកំរៃក្រុងយទីពេញចិត្តមានផលបាក់វិទ្យាវិនទេសូមខមមិនលេខសំណាង999ដើម្បីសូមសេរីសុខសូមសំណាងឡោះទាំងអស់គ្នាជីវតមកទីនេះជំនួសបងប្អូនទៅទស្សនាជំនួសគ្នាទីកើតនៅក្នុងវត្តឆ្នាំមមែនោះរស័យរបស់អលនេបាននៅក្នុងវត្តថ្ងៃនេះឃើញថាបាទស្រុតចុះបាននៅក្នុងវត្តថ្ងៃនេះឌួងរស័យបានធ្លាក់ស្រុតចុះដូច្នេះហើយលោកអ្នកធ្វើឲ្យមួយក្តោយតែងតែទៅបានភាពជោគជ័យកកបលោភសាររីការធ្វើដំណើរជួបតែសេរីសុខតាំងពេលទៅនឹងត្រឡប់មកវិញមានបញ្ហាមានបិណទេហើយបការរកស៊ីមករបស់ទុយធំទីចិត្តទីឆ្ងាយផ្លូវទឹកផ្លូវគោកផ្លូវកាសក៏ទទួលបានផលកំរៃក្រញទីកក្រៅមានឧបសគ្គបៀតបិណទេសូមបងប្អូនទាំងអស់គ្នាកុំភ្លេចខមមិនលេខសំណាង999ដើម្បីសូមបានសេចក្តីសុខសូមសំណាងល្អសុខសារភាពក្នុងក្រុមគ្រួសារទាំងអស់គ្នាជីវតមកទីនេះចំណល់អលនេតកើនៅក្នុងមួយឆ្នាំវោនោះរសៃរបស់បងប្អូនបាននៅក្នុងមួយថ្ងៃនេះឃើញថាបាទលោជីមកជុំនៅក្នុងមួយថ្ងៃនេះឌួងរសៃរបស់លោកអ្នកបានលោជីមកជុំដូច្នេះហើយលោកអ្នកធ្វើឲ្យមួយក្តោយតែតែទទួលបានភាពជោគជ័យកកកបលោប្រសើរមួយចំនួនត្រឡប់មកវិញមកមានបញ្ហាណាមួយមកបៀតបៀនយាយនោះទេតែតែទទួលបានភាពជោគជ័យកកកបលោប្រសើររីកាធ្វើដំណើរទីចិត្តទីឆ្ងាយជួបតែសេរីសុខទាំងពេលទៅនឹងត្រឡប់មកវិញមកមានបញ្ហាបៀតវិនឡាយហើយបការរកស៊ីមករបស់ទុយធំក្រៃទីចិត្តទីឆ្ងាយផ្លូវទឹកផ្លូវគោកផ្លូវកាសក្រៃនោះក៏ទទួលបានផលកំរៃក្រញយីទីពេញចិត្តមកមានផលមាក់បៀតវិនទេសូមបងប្អូនទូទាំងសនុចំណោះគ្នាកុំភ្លេចខមមិនលេខសំណាងគឺលេខ999ដើម្បីសូមសេរីសុខសូមសំណាងល្អសុខសុខភាពក្នុងក្រុមគ្រួសារតគ្នាប្រកបកិច្ចការងារវៃវៃដំណើរការបានជោគជ័យល្អប្រសើរជីវតមកទៅនេះជំនុំបងប្អូនទូទាំងសនុចំណោះគ្នាទៅកើតនៅក្នុងបាត់ឆ្នាំបារូកាទូរស័ព្ទរបស់បងប្អូនមកនៅក្នុងមួយថ្ងៃនេះឃើញថាបាត់ស្រុតចុះនៅក្នុងមួយថ្ងៃនេះទូរស័ព្ទបានតែស្រុតចុះដូច្នេះហើយលោកអ្នកធ្វើឲ្យមួយក្រោយតែតែទទួលបានភាពជោគជ័យកកបលោផ្សារមួយចំនួនត្រឡប់មកវិញមានបញ្ហាណាមួយមកបៀតបៀនយីជីនោះទេតែតែទទួលបានភាពជោគជ័យកកបលោផ្សារមួយចំនួនត្រឡប់មកវិញតែប៉ុណ្ណោះតែតម្រូវឲ្យលោកអ្នកត្រូវរកខិតខំប្រឹងប្រែងព្យាយាមទៅណារាល់កិច្ចការងារបន្តទៅមុខទៀតទើបជាការលោផ្សារបំផុតមានបញ្ហាបៀតបៀនឡើយសូមកុំភ្លេចខមមិនលេខសំណាង999ដើម្បីសូមសេរីសុខសូមសំណាងល្អទាំងអស់គ្នាជីវតមកទីនេះចំណោលបងប្អូនទីទស្សនាជំនោះគ្នាទីកើតនៅក្នុងឆ្នាំចនោះរស័យរបស់បងប្អូនមកនៅក្នុងមួយថ្ងៃនេះឃើញថាបាទលោជីមកជុំមកនៅក្នុងមួយថ្ងៃនេះឌូរស័យបានលោជីមកជុំដូច្នេះហើយ
รุ่นนี้ว่าไว้มือกระไรตายแต่ตัววันอภิบจุกใจกอบรอบซ่ามวยจำนวนตลอดมาไว้มาเวียนไปแห่นามวยหมกบิดเบียนยีนโนเต้ตายแต่ตัววันอภิบจุกใจกอบรอบซ่ารีการทุ่มนาติจติช่างจูบตายสดใสสกตั้งเปิดเต้นนั่งตลอดมาไว้มาเวียนไปแห่บิดโนเต้ตายแต่ตัววันอภิบจุกใจกอบรอบซ่ามวยจำนวนตลอดมาไว้หายปุ่มแมนโพนเราขัดคำพรังพรำชี้ยิ้มต่อตมุกเติบรอบซ่าขมันเลยสนามรอยหกสับประมาณใบสมสไลซ์ซกสมสำแนงลอดออกเนี่ยมาตอนวันที่จุ่มนอลอโลนิเดกาในกรงฉันกลดูดไซด์บอกผมว่าพวกมันขนมบัตรไทยนี่เคยทานบ้านสลดโจ้บันขนมบัตรไทยนี่ดูดไซด์บ้านทะเลสลดโจ้ในชนิดเฮลูเนตเฟอร์ไวมวยกระดอยตายตายตัววันอภิบจุกใช้กะกอบหลอบซ่ามวยจำนวนตลับมาไว้มาเมียนแปลงแห่งมวยหมกบิดเบี้ยยี่ยินุเตตายตายตัววันอภิบจุกใช้กะกอบหลอบซ่ามวยจำนวนตลับมาไว้มาเมียนแปลงแห่งมวยหมกบิดเบี้ยยี่ยินุเตตายตายตัววันอภิบจุกใช้กะกอบหลอบซ่ารีแกฟูดมเนอร์จูบแต่สดใสสดทั้งเปเตอร์นางตลับมาไว้เมียนอุปสรรคบิดเบี้ยลายทรงกับเพลย์คอมมอนเลยชั้นแนมปรำปีรอยเจ็ดสับรำปีดำใบสมสไลซ์ซกสมสแนงลอดออกนี่บ้าประมาทพวกไอ้พวกตุ๊กตาสนิทกันออกนี่เต้นทำบันดาลสำหรับโลกการตุ๊กตีนำปีกบุญมวยจำนวนยิ่งมีเยอะขึ้นมากระนั้นทางนี้เราในสมองบรรทออกการสำหรับเราหาราศักดิ์จำทั้งไงฉันนำแต่ปีบรรทออกเตี้ยตาเตอร์ได้ใส่นำเมียนการปลายปลู่เต้าจีเนนุสมบุกไอ้พวกมาต่อการตานันสำหรับจำมวยเยอะขึ้นต่อนี้เราก็มาแค่ไปสมจับตรงตามในสมออกคุณสมกรบเลี้ย